พี่น้อง ป๊าด ตอนนี้เป็นกระแสทางโซเชียลอีหลี เลื่อนมือถือไปทางใดก็พ้อตั้งแต่อ้น ภานุวัฒน์ อ้น ท.6 จากจังหวัดอุดรธานี เพิ่นไปแข่งขันรายการชิงช้าสวรรค์ พี่น้องเอ๋ย เป็นการปะทะกันระหว่าง ท.6 อุดรธานีกับลมเก่าพิทยาจังหวัดเพชรบูรณ์ แต่ว่าเพิ่นก็ไปบ่ถึงดวงดาว แต่แม้นว่าจะไปไม่ถึงดวงดาว แต่คนก็เล็งเห็นนักร้องนำคนนี้น่ะ น้องอ้น ภานุวัฒน์ หรืออ้นจาก ท.6 อุดรธานี เป็นนักร้องที่เปล่งรัศมีฉายแววมากๆ เลย มีแต่คนเข้าไปชื่นไปชม เทิงหน้าตาดี เทิงหล่อ เทิงยิ้มงาม เทิงสัมพันธไมตรี ที่สำคัญเสียงดีสุดๆ ร้องออกมาเนี่ย อุ้ย ขนคิงลุกยาบยาบ พี่น้องเอ๋ย ป๊าด โต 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 กลายเป็นกระแสทางโลกโซเชียล ผู้นั้นก็อยากให้ไปอยู่นำ ผู้นี้ก็อยากให้ไปอยู่นำ พี่น้องเอ๋ย ทางอุดรก็ส่งกำลังใจให้แต่โคบๆ ศิลปินรุ่นพี่นะ บ่ว่าสิเป็นน้องแป้งแห่งวงเสียงอีสานก็บอกว่าเป็นความภาคภูมิใจของชาวอุดรธานี มื้อนี้แพ้บ่เป็นหยัง แต่ว่าพวกหนูชนะใจคนดูนะลูก ว่าซั่น เก่งมากๆ หอบฝันกลับบ้านเฮาแล้วเจอกันคอนเสิร์ตปิดฤดูกาลเสียงอีสาน X กันกับมัธยมเทศบาล 6 อุดรธานี เป็นกำลังใจให้เด้อ มื้อปิดฤดูกาลสิไปขึ้นเสียงอีสาน พี่น้องเอ๋ย นก พงศกร เป็นรุ่นพี่ศิลปินจากอุดรธานี สำหรับอ้ายบ่มีความผิดหวังใดๆ เลย มีแต่ความภาคภูมิใจกับน้องๆ ทุกคน แข่งกับความกดดันมันยาก แต่มันก็ออกมาดีมากๆ เอาคำติชมเป็นยาชูกำลัง สู้ต่อไปเด้อ ไม่มีคำว่าดีที่สุด เพราะมันต้องดีขึ้นเรื่อยๆ กับทุกประสบการณ์ น้องๆ รอชมการเติบโตของน้องๆ ทุกคน กำลังใจให้ ท.6 ว่าซั่นว่า นก พงศกร นอกจากนั้นพี่น้องก็ยังให้เงินไปกินข้าวอีก 10,000 ให้เงินไปกินข้าวน้องอ้น 10,000 ป๊าด สุดยอด ผู้ใหญ่บ้านฟินแลนด์ก็เป็นคนอุดรคือกันเด้ ท.6 ชิงช้าสวรรค์ขึ้นแสดงเต็มเวที 7 มิถุนายน วันปิดฤดูกาลโตเกียวมิวสิก อยากได้มาขึ้นแสดงยกทีมเลยครับ คนมาดูเยอะๆ แน่ๆ จัด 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 ว่าซั่นว่า อยากได้มาขึ้นมื้อปิดฤดูกาลวันที่ 7 มิถุนา ปิดฤดูกาลของโตเกียวมิวสิก อยากได้มาเต็มวงพะนะว่านั่นนะ แล้วเราก็มีแชทคุยกันกับน้องอ้น คุยกันเรียบร้อย มีการโอนเงินกันเรียบร้อย เรียบร้อย ฮ่าฮ่าฮ่า 20 พค. ร้านฟินคลับขอนแก่น แสดง 6 ทุ่มถึงตี 1 1 มิถุนา ร้านส้มตำฟินแลนด์ขอนแก่น 14 นาฬิกาจนฮอด 15 นาฬิกา แสดงว่าได้มาสองคิวติเหอะพี่น้อง วันที่ 7 นี่ วันที่ 7 สำหรับวันที่ 7 มิถุนา รออีกแค่หนึ่งเนาะ เอาคิวมอๆ นี่ก่อน 20 พค. นี่ร้านฟินคลับ แล้วก็ 1 มิยอนี่ส้มตำฟินแลนด์ ว่าซั่นว่านั่นนะ บัดนี้ก้อง ห้วยไร่ ลาวก็สิมีเทศกาลห้วยไร่อารีนาอยู่จังหวัดสกลนคร จองคิวข้ามปีแล้ว 16 มกราคม 70 จองคิวเรียบร้อย คิวอ้น ภานุวัฒน์ พี่น้องเอ๋ย ตี๋ ชัยณรงค์ก็ทนกระแสบ่ไหว เชิญน้องอ้น ภานุวัฒน์ไปขึ้นเวทีร่วมกันในวันที่ 26 กันยา 69 นี้ มาร่วมฟังเพลงเพราะๆ จากตี๋และน้องอ้น และศิลปินรุ่นพี่อีกหลายท่าน ว่าซั่นว่า ป๊าด งานเข้าแต่โคบๆ พี่น้องเอ๋ย แม้กระทั่งนักร้องภาคกลางลิเกผู้มีชื่อเสียงโด่งดัง ศรรามน้ำเพชร ก็เข้ามาแสดงความยินดี ไปหาน้องอ้นจนฮอดหม่องฮอดที่พุ้นน่ะ ขอบคุณพี่แบงค์ ศรรามที่เสียสละเวลามาให้กำลังใจน้องอ้น ดีใจมากๆ ครับ ขอให้แฟนๆ ของพี่แบงค์เมตตาน้องอ้นด้วยนะครับ ว่าซั่น เว้าดีๆ ยิ้มนะยิ้มงามๆ เนาะ น้องอ้นนะเนาะ แม่ๆ เอฟซีก็เริ่มเข้ามาตั๊ว มาลัยก็อุ่นหนาฝาคั่งพี่น้อง ขนาดเป็นนักร้องน้องใหม่ เป็นนักเรียนซ้ำนี่เนี่ย นักเรียนจากเทศบาล 6 พี่น้องเอ๋ย อุดรธานี ความสามารถก็หลาย ดีดพิณก็ได้พุ้นน่ะ โอ้ย รูปหล่อเสียงดี ใครจะติดต่องานสามารถติดต่อได้นะ พี่น้องติดต่องานแสดงน้องอ้น รบกวนติดต่อผู้จัดการเลยนะครับ เบอร์โทรตามนี้ มีผู้จัดการส่วนตัว เพราะว่างานเข้าแต่โคบโคบ โอ้ย ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ คำแพงอีพ่อ ออร่าแล้วเกิดพี่น้องเอ๋ย บางคนก็สนับสนุน อยากให้เป็นอ้นระเบียบวาทะศิลป์เนาะ หลายคนสนับสนุนดูอยากให้ไปเป็นอ้นระเบียบวาทะศิลป์พะนะว่าน่ะ เพราะลาวรู้สึกว่าท็อปนารากรน่ะ คือไอดอลของลาว คือศิลปินต้นแบบของลาว ลาวเคยมาโพสต์ก่อนหน้านี้พี่น้อง หลายคนก็เลยเชียร์ว่าอยากให้ไปเป็นอ้นระเบียบวาทะศิลป์ แต่หลายคนผู้ใหญ่บ้าน หลายคนก็เชียร์อยากให้ไปอยู่นำผู้ใหญ่บ้านฟินแลนด์พร้อม พี่น้องเอ๋ย มีแต่คนเชียร์ไปนั่นไปนี่ สิไปทางใดคะลอ ให้น้องเขาซ้อมพิจารณาอีกรอบหนึ่งเนาะ คันเอฟซีทางใดเขาบ่ไปอยู่นำก็อย่าเสียอกเสียใจพี่น้อง อย่าไปกดดันเด็กน้อย น้องเต้ยจากปฐมบันเทิงศิลป์ก็มาเขียนว่า มีแต่คนอยากให้ไประเบียบ มาอยู่ปฐมบ่ได้ติ หมอลำหมายเลขหนึ่งบ่คือติ คนอีหยังมาหล่อแท้ หน้าตาดี เสียงบุคลิกครบเก่งมากๆ เชียร์ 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 มาประดับวงหมอลำวงไหนก็ดีหมดคือกัน รอชม ว่าซั่นว่า ไปอยู่วงใดก็ดีเบิด ว่าซั่น รู้สึกว่าการตอบของน้องอ้น ตอบของอันโพสต์ของน้องเต้ย น้องอ้นไปตอบกัน เหมือนกับว่า อยากไปอยู่อยู่เด้ครับพี่ ประมาณนี้เด้พี่น้อง ก็รอลุ้น รอลุ้นพี่น้องเอ๋ย ไปอยู่ทางใดก็ดีเบิด คนสุดยอดพี่น้องเอ๋ย ทั้งเสียง ทั้งหน้าตา ทั้งรอยยิ้ม ทั้งการเว้าการจา สุดยอด รอดูศิลปินน้องใหม่ไฟแรงมาแรงแซงทางโค้ง อ้นภานุวัฒน์จาก ท.6 ก็แล้วกันพี่น้องเอ๋ย แซงคือคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ